సుమన్ టీవీ ప్రేక్షకులకి నమస్తే. సో యాక్చువల్గా ఈ ఎండాకాలం నుంచి వర్షాకాలం, వర్షాకాలం నుంచి చలికాలం, ఇట్లా కాలాలు మారుతున్న సమయంలో రకరకాలుగా వైరల్ ఫీవర్స్ అని, ఆ ఫీవర్ వల్ల తలనొప్పులు, సర్ది, దగ్గు అసలు ఎంత కష్టపడతాయి అంటే మనకి ఇవి చిన్నపిల్లల దగ్గర నుంచి పెద్దవాళ్ళ దాకా ఏ పని చేసుకొని కదబ్బా. అసలు ఏ చిన్నదానిపైన కాన్సన్ట్రేట్ చేద్దామన్నా కూడా కాన్సన్ట్రేషన్ ఉండదు. విపరీతమైన తలనొప్పి, ఒకటే ముక్కు కారడము, నీళ్లు చుక్కలు చుక్కలుగా ముక్కులోంచి పడడం, కళ్ళలోంచి నీళ్ళు కారడం, అంత అవస్థ పడ్డం అవసరమా నిజంగా? అసలు నిజంగా ఎలాంటి రెమెడీస్ ఇంతకుముందు మన దగ్గర పాటించేటోళ్ళు? అసలు అవన్నీ మర్చిపోయినామా? మనం ఓన్లీ యాంటీబయాటిక్స్ వేసేసుకుంటున్నాం, ఊరుకుంటున్నాం, వదిలేస్తున్నాం. అది పని చేస్తే పని చేసినాయా లేదంటే లేదా, ఈ వ్యవస్థలో ఉన్నాం మనం. కాబట్టి అసలు ఇలాంటి సమస్య నుంచి అంటే కామన్ కోల్డ్ అండ్ కాఫ్ని కూడా మనం కరెక్ట్గా హ్యాండిల్ చేయట్లేదేమో అని అనిపిస్తుంది. అందుకోసమే దాన్ని ఏ విధంగా హ్యాండిల్ చేయాలి, దానికి ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, ఏ విధంగా అవి రాకుండా ఉండేలాగా మనం ప్రివెన్షన్ కూడా తీసుకోవచ్చు అనే ముచ్చట్ని నేను ఈరోజు మాట్లాడబోతున్నా. నా ముందున్నారు మాజీ సభ్యులు, ఇండియన్ మెడికల్ కౌన్సిల్ మెంబర్ ఆయన, మాజీ సభ్యులు ఆయన. సో ఆయనే మీ అందరికీ బాగా పరిచయం ఉన్న సిఎల్ వెంకట్రావు గారు, డాక్టర్. ఆయన నా ముందున్నారు కాబట్టి ఆయనతోనే మాట్లాడతా. సార్ నమస్తే. నమస్తే. సో సార్ యాక్చువల్గా కామన్ కోల్డ్ అండ్ కాఫ్ ఇది కామన్గా చెప్పుకుంటున్నాం, కామన్ అని. కానీ నిజంగా చెప్పాలంటే దానివల్ల వచ్చేంత తలపోటు అసలు దేనివల్ల రాదు సార్ నిజంగా. ఎన్ని రోజులు అంటే ఏదో 1-2 రోజులు, 3 రోజులు, మహా అయితే వారం రోజులు ఇస్ ఫైన్. ఈ మధ్య వచ్చే దగ్గు, సర్ది అయితే 1-2 నెలలు కూడా అసలు వదలట్లేదు. ఎందుకు ఇన్ని రోజులు ఇబ్బంది పడుతున్నారు అసలు జనాలు? ఈ దగ్గు పడిసం, కాఫ్, కోల్డ్కి విచక్షణ రహితంగా యాంటీబయాటిక్ మందులు వాడేస్తున్నారు. పిల్లలకు కానీ పెద్దవాళ్ళకి కానీ దగ్గు పడిశానికి యాంటీబయాటిక్ మందులు వాడవలసిన అవసరం ఉండదు. ఈ దగ్గు పడిసంతో పాటు ముక్కు కారటం, గొంతు నొప్పి, తలనొప్పి, ఒళ్ళు నొప్పులు, ఆకలి నశించటం ఇవన్నీ జరుగుతాయి. సాధారణంగా వర్షాకాలంలో ఈ దగ్గు పడిశాలు అధికంగా ఉంటాయి. వర్షాకాలంలో పిల్లలు స్కూల్కి వెళ్తారు. స్కూల్కి వెళ్ళేటప్పుడు వచ్చేటప్పుడు వాళ్ళు తడుస్తారు. ఆ తడవటం వల్ల దగ్గు పడిసం వస్తుంది. ఇంకోటి ఏంటంటే ఆటోలో పిల్లలు 15 మంది 20 మంది ఎక్కుతారు. ఆటో నడుస్తూ ఉండగా వర్షం కొట్టిందంటే తడిసిపోతారు. ఇంకోటి ఏంటంటే పిల్లలకు సంతోషం, వర్షం కురుస్తుంటే తడుస్తారు, చేయి పెడతారు, పైనుంచి నీళ్ళు పడుతుంటే చేయి పెడతారు, కాలు పెడతారు, వర్షంలోకి వెళ్తుంటారు. వాళ్ళకి ఆనందం ఎక్కువ వర్షంలో తడవటం. మళ్ళీ ఇదే ఆటోలో వచ్చేటప్పుడు ఎవరికన్నా ఒక్కరుకుంటే అందులో ఉన్న వాళ్ళందరికీ ఒక్కరికి వచ్చిందంటే దగ్గు పడిసం. అంతే. స్కూల్లో ఒక క్లాస్ రూమ్లో ఒక్కరికి పిల్లాడికి వచ్చిందంటే మొత్తం అందరికి అంటుతుంది కనుక టీచరు పంపించేయాలి వాళ్ళని ఇంటికి, లేకపోతే టీచర్ కూడా అంటుతుంది. అట్లాగే ఇంట్లో ఒకరికి వచ్చిందంటే చాలామంది భార్యాభర్తలు ఒక మంచం మీద పడుకుని అలవాటు. దగ్గు పడిసం వచ్చినప్పుడు ఒక మంచం మీద పడుకోవద్దు, లేదు మీకు అక్కడ స్థలం లేదు, ఒకరు మంచం మీద పడుకోండి, ఒకరు కింద పడుకోండి. అట్లాగే పిల్లల్ని చాలామంది వయసు పెరిగిన తర్వాత కూడా అమ్మా నాన్న దగ్గర పడుకుంటారు. 15-20 ఏళ్ళు వచ్చినా కూడా అమ్మ దగ్గర పడుకునే పిల్లలు ఉన్నారు. ఈ దగ్గు పడిసం వచ్చిన వాళ్ళు ఎవరైనా కూడా వేరే రూమ్లో ఉండాలి. రూములు లేవు, హాల్లో పడుకోండి. ఎందుకంటే ఇది సులభంగా అంటేస్తుంది. ఈ దగ్గు పడిసము సాధారణంగా వైరస్ల వల్ల వస్తుంది. తర్వాత ఉద్యోగాలు చేసుకునేవాళ్ళు, వ్యాపారాలు చేసుకునేవాళ్ళు వెళ్తుండగా దెబ్బ వర్షం బాధేస్తుంది, పక్కకి వెళ్ళడానికి ఏమి సమయం ఉండదు, తడిసిపోతారు. అట్లా పెద్దవాళ్ళు తడిచిపోవటం, పిల్లలు కావాలని ఉద్దేశపూర్వకంగా తడిసిపోవటం, వీటి వల్ల ఈ తడవటానికి ఈ కాఫ్ కోల్డ్కి, ఈ కాఫ్ కోల్డ్నే మనం ఫ్లూ అంటాం కూడా, ఈ జ్వరం కూడా వస్తూ ఉంటుంది. అసలు ఇంటికి రాగానే బట్టలు తడిచిపోతే తడి బట్టలు తీసేసి ముఖ్యంగా తల వెంట్రుకలు పొడి చేసుకోవాలి, తల తుడుచుకోవాలి. ఇప్పుడు దగ్గు పడిసమనగానే నానా రకాల మందులు వాడేస్తున్నారు, ఏమి అవసరం లేదు. లీ ఫార్మా అనే ఒక కంపెనీ వాళ్ళు ప్రకృతి నుంచి, వృక్ష సంపద నుంచి లభించే సహజ సిద్ధమైన పదార్థాలతో కొన్ని చిట్కాలు మనకి వాళ్ళు గృహ ఉపకరణాలు లాంటివి, ఈ కిట్ని మనం ఇంట్లో పెట్టుకుంటే చాలా ఉపయోగపడుతుంది. ఇంట్లోనే కాదు, స్కూల్లో పెట్టుకోవచ్చు. స్కూల్లో పెట్టుకుంటే 10 మందికి ఉపయోగం, ఆఫీసులో పెట్టుకోవచ్చు, కంపెనీలో పెట్టుకోవచ్చు, స్టూడెంట్ హాస్టల్స్, కార్పొరేట్ కళాశాలలు వాళ్ళు పెట్టుకోవచ్చు, లేదా గవర్నమెంట్ ప్రభుత్వ హాస్టల్స్లో పెట్టుకోవచ్చు. ఒక కిట్ ఉంటే 10 మందికి ఉపయోగపడుతుంది. అట్లాగే మనం ప్రయాణం చేసేటప్పుడు బ్యాగులో పెట్టుకోవచ్చు. మనకే కాదు వేరే వాళ్ళకు కూడా మనం సాయం చేయొచ్చు. వాటిలో ఇది రోల్ ఆన్ కోల్డ్
ఈ రోల్ ఆన్ కోల్డ్ అనేది ద్రవం, దీంట్లో ప్రత్యేకమైన ఆయిల్స్ ఉంటాయి. దీన్ని ఎలా వినియోగించాలంటే నేను కూడా వాడొచ్చా సార్? వాడచ్చు. దీన్ని కర్చీఫ్ టిష్యూ పేపర్ తీసుకుని రుద్దండి. ఓకే, చేయి పైన అనుకోద్దు సార్? చేతి మీద రాసుకోవచ్చు. ఓకే. లేదు ఇదిగో ఇట్లా మనకి ఫుల్ హ్యాండ్ షర్ట్ ఉంటే షర్ట్ మీద రాసుకోవచ్చు. ఓకే. ఇలా పీలిస్తే అప్పటిదాకా కారుతున్న ముక్కు వెంటనే ఆగిపోతుంది. అసలు నిజంగా ఇట్లా పిలవంగానే చాలా రిలీఫ్ గా ఉంది సార్. ఇట్లా తలలో తర్వాత ఎంత రిలీఫ్ వస్తుందంటే వండర్ రిలీఫ్. నిజంగా సార్, నిజంగా ఒక్క నిమిషంలోనే తగ్గిపోతుంది. దీన్ని ఇలా పీలవచ్చు. సో ఇది పీల్చే మందు. అంతేకాదు ఈ కాఫ్ అండ్ కోల్డ్ వచ్చినప్పుడు తలనొప్పి ఉంటుంది, ఒళ్ళు నొప్పులు ఉంటాయి. దీన్ని ఏం చేయాలంటే తలనొప్పి ఉంటే ఇక్కడ రాసుకోవాలి. ఓకే. లేదు భుజం కండరాల నొప్పి, భుజం కండరాల మీద, పిక్కల నొప్పి అక్కడ రాసుకోవాలి. ఓకే. ఇది ఎలా అమృతాంజనం జెండుబాంలాగా ఇది రాసేసామంటే తక్షణమే ఉపశమనం లభిస్తుంది. ఓకే. ఈ రోల్ ఆన్ కోల్డ్ అనేది స్త్రీలు మన హ్యాండ్ బ్యాగ్లో పెట్టుకోవచ్చు. హ్యాపీగా మంచి హ్యాండ్ బ్యాగ్ చిన్నగా ఉంది కాబట్టి ప్రయాణం చేసేవాళ్ళు వాళ్ళ సూట్ కేసులో బ్రీఫ్ కేసులో పెట్టుకోవచ్చు. దీనివల్ల ఎటువంటి అనర్థాలు ఉండవు. టిష్యూ పేపర్ వాడచ్చు, లేదా చేతి మీద రాసుకోవచ్చు. ఆ విధంగా ఈ రోల్ ఆన్ కోల్డ్ అనేది ప్రకృతి నుంచి తయారు చేసిన ఒక దివ్య ఔషధం, 100% హెర్బల్. దీంతో పాటు మన దగ్గు పరిచయం పట్టిందంటే వేడి నీళ్ళు ఆవిరి పడుతుంటాం, దాంట్లో పసుపు వేస్తారు, రకరకాలుగా ఆవిరి పీలుస్తుంటారు. స్టీమ్ మంత్ర, దీన్ని ఏం చేయాలంటే వేడి నీళ్ళల్లో 2-3 చుక్కలు వేయాలి. వేడి నీళ్ళల్లో చుక్కలు వేసి ఇది ఆవిరి పీల్చాలి. ఈ ఆవిరి పీలిస్తే గొంతు నొప్పి ఉంటే తగ్గిపోతుంది, ముక్కు కారుడు తగ్గుతుంది. తర్వాత కొంతమందికి ఇస్నోఫీలియా ఉబ్బసం ఉంటుంది, వాళ్ళకి గొంతు లోపల కఫం తెగదు, ఆ గళ్ళ తెగదు. ఈ గళ్ళ పల్చగా అయిపోయి కఫము బయటకు వచ్చేస్తుంది, గొంతు నొప్పి కూడా తగ్గుతుంది. సో ఇది రోజుకు 3-4 సార్లు ఆవిరి పట్టచ్చు. ఇది కూడా హ్యాండీ ఫ్రీ, చిన్న ఉంది, మంచి ఇట్లా ఇది కూడా హ్యాండ్ బ్యాగ్లో పెట్టుకోవచ్చు మహిళలు. ఇక మూడోది, మనకి దగ్గుమందులు అనేకమైన దగ్గుమందులు మార్కెట్లో ఉన్నాయి, అన్నీ కూడా రసాయనాలతో తయారు చేసిన దగ్గుమందులు. అవును సార్. ఇది వస తులసి, ఇవి కూడా ప్రకృతి నుంచి మొక్కల నుంచి తయారు చేసిన దగ్గుమందు. ఆ రసాయనాలతో తయారు చేసిన దగ్గుమందు సైడ్ ఎఫెక్ట్స్ ఉంటాయి, దీనికి ఏమి ఉండవు. తర్వాత దగ్గుమందు వేసుకుంటే కొద్దిగా మగత వస్తుంది, దీనికి రాదు. దీన్ని పొద్దున 1 స్పూను, మధ్యాహ్నం 1 స్పూను, రాత్రి 1 స్పూన్ తాగితే ఈ మొక్కల నుంచి, ముఖ్యంగా తులసి మొక్కల నుంచి తీసిన ద్రవం ఉంటుంది. ఈ తులసి బొమ్మ, అందుకే దీని పేరు వస తులసి అని పెట్టారు. ఓకే. దీంట్లో అన్నీ కూడా వృక్షాల నుంచి తయారు చేసిన ఉత్పత్తులే ఉంటాయి. నో యాడెడ్ షుగర్ అని కూడా ఉంది. సో షుగర్ ఉన్న వాళ్ళు కూడా, డయాబెటీస్ షుగర్ ఉన్న వాళ్ళు కూడా, డయాబెటీస్ ఉన్న వాళ్ళు కూడా, మధుమేహం ఉన్న వాళ్ళు కూడా వాడచ్చు. దీనివల్ల ఎటువంటి అనర్థాలు, సైడ్ ఎఫెక్ట్స్ ఉండవు. పిల్లలు, పెద్దవాళ్ళు, గర్భిణీ స్త్రీలు, బాలింతలు, వృద్ధులు అందరూ కూడా వాడచ్చు. ఈ కాఫ్ అండ్ కోల్డ్ దగ్గు పడిసి ఉన్నప్పుడు ఒకదాంతో కాదు, మొదటిది పీల్చేది రోల్ ఆన్ కోల్డ్ అని చెప్పాను, ఇది వాడాలి. తర్వాత నెక్స్ట్ ఈ చుక్కలు, స్టీమ్ మంత్ర, దాన్ని వేడి నీళ్ళలో వేసి ఆవిరి పీల్చాలి. ఇక మూడోది దగ్గు మందు, ఎందుకంటే నస ఉంటుంది, పొడి దగ్గు ఉంటుంది, అది బాగా ఉపశమనం ఉంటుంది. ఇక మూడింటితో పాటు మనల్ని ఇబ్బంది పెట్టేది ఏంటంటే తుమ్ములు. ఈ దగ్గు పరిచయంతో పాటు తుమ్ములు, పదే తుమ్ములు వచ్చేసి చాలా ఇబ్బంది కలిగిస్తాయి. అలాంటి తుమ్ములు ఉన్నవాళ్ళు, ఇదే కంపెనీ వాళ్ళు, ఇది అలోపతి మందు, ఇది ఆయుర్వేదం కాదు, హెర్బల్ కాదు, LCGM అంటారు. ఈ 10 టాబ్లెట్లు, ఇది ఒకటి వేసుకుంటే, ఈ LCGM అనేది ఇంగ్లీష్ మందు, ఇది వేసుకుంటే తుమ్ములు క్షణాల్లో తగ్గిపోతుంది. ఇది రాత్రిపూట వేసుకోవాలి. ఇది వేసుకుంటే కొంచెం మగత వస్తుంది, బాగా తుమ్ములు ఎక్కువ ఉన్నాయి, ఉదయం కూడా వేసుకుంటే డ్రైవింగ్ చేయొద్దు. అంటే యాంటీబయాటిక్ సార్ ఇది? ఇది యాంటీబయాటిక్ కాదు, యాంటీ అలర్జీ. అలర్జీని తగ్గించేది, యాంటీబయాటిక్ కాదు. వీటిలో ఏది కూడా యాంటీబయాటిక్ లేవు. యాంటీబయాటిక్ వాడటం అనేది మంచిది కాదు, దానివల్లే ఈ కిట్ అంతా కూడా వాడాలి. యాంటీబయాటిక్ లేకుండా, పెయిన్ కిల్లర్స్ లేకుండా, ఇప్పుడు మనం రోల్ ఆన్ కోల్డ్ ఉంది కదా, మన పూర్వకాలంలో నొప్పులు వస్తే ఏం చేసేవాళ్ళు, జండు బాము, అమృతాంజనం. తలనొప్పి వస్తే జామాయిలు, జండు బాము, అమృతాంజనం, అంతే, ఇవే కదా.
అలాగే రోలాన్ కోల్డ్ మనం పీల్చడానికి, నొప్పులున్న చోట కండరాల మీద తలకి రాసుకోవడానికి, తల నుదుటి మీద ఆవిరి పీల్చడానికి దగ్గు మందు. అవేమో ప్రకృతి నుంచి మనకు వచ్చే ఉత్పత్తులు. ఇది మాత్రం అల్లోపతి. ఈ 4 కలిపి కాఫ్ అండ్ కోల్డ్ కిట్గా మనం పరిగణించవచ్చు. ఈ కాఫ్ అండ్ కోల్డ్ కిట్ మన ఇంట్లో ఉందంటే ఇక ఏ డాక్టర్ అవసరం లేదు, హాస్పిటల్కి వెళ్ళాల్సిన అవసరం లేదు. అయితే కాఫ్ అండ్ కోల్డ్ ఉన్నవాళ్ళు వేరే రూమ్లో పడుకోవాలి. ఓ 2-3 రోజులు ఆఫీస్కి వెళ్ళొద్దు. నువ్వు ఆఫీస్కి వెళ్తే ఆఫీసులో వాళ్ళందరికీ అంటేస్తాం. అంటే ఇక కారులో ప్రయాణం చేస్తే, బస్సులో ప్రయాణం చేస్తే బస్సులో ఉన్న వాళ్ళకి అందరికీ అంటుతుంది. కొంచెం ఎక్కువసేపు స్క్రీన్ చూడడం వల్ల కూడా ఎక్కువ తలనొప్పి, ఎక్కువ స్క్రీన్ సెల్ ఫోన్ చూస్తుంటే దగ్గు పడిచి వచ్చినాక ఇంకా తలనొప్పి పగిలిపోయే భరించడానికి నొప్పి వస్తుంది. కనుక ఏం కావాలి, దగ్గు పడిచి ఉన్నప్పుడు వేడి వేడి పాలు, వేడి వేడి కాఫీ, వేడి వేడి టీ, లేకపోతే జింజర్ లెమన్ టీ, అది అలాంటి తాగితే చక్కటి ఉపశమనం వస్తుంది. ఆహార పదార్థాలు వేడిగా ఉన్నాయి మాత్రమే తీసుకోవాలి. ఇప్పుడు ఇవన్నీ కలిపి 4 మందులు ఉన్నాయి కదా. ఖరీదు కూడా సాధారణ ఖరీదు 330 రూపాయలకి 4 మందులు వస్తాయి. 330 రూపాయలు కాఫ్ అండ్ కోల్డ్ కిట్. ఇంట్లో కానీ, స్కూల్లో కానీ, ఆఫీసులో కానీ ఎక్కడ పెట్టుకున్నా తక్షణ ప్రథమ చికిత్స, నిమిషాల్లో ఉపశమనం ఉంటుంది. అట్లాగే మహిళలు ఎవరైనా హ్యాండ్ బ్యాగులు ఇది పెట్టుకుని ఎవరైనా దగ్గుతుంటే, ముక్కు కారుతుంటే పక్క వాళ్ళకి ఇవ్వండి. ఎయిర్పోర్ట్లోనో బస్సులోనో మీ ఆఫీసులో ఇవ్వండి. వాళ్ళు దండం పెడతారు. అమ్మ వెంటనే తగ్గిపోయిందమ్మా, ఎంత బ్రహ్మాండమైన మందు అంటారు. ఇంకోటి ఏంటంటే ఇక్కడ రాసిన తర్వాత తీసుకోవాలి. ఇంకోటి ఏంటి, ఇలా రాసిన తర్వాత ఇది మళ్ళీ మనం వాడుకోవచ్చు. ఎందుకంటే వాళ్ళకి రాస్తాం, వాళ్ళు పీలుస్తారు, తగ్గిపోయింది, మనం మన దగ్గరే ఉంచుకోవచ్చు. కనుక ఈ కాఫ్ అండ్ కోల్డ్ కిట్ అనేది ప్రతి ఇంట్లో ఒక 2-3 కొనిపెట్టుకోవాలి. ఇంట్లో ఒకటి, ఆఫీసులో ఒకటి కూడా పెట్టుకోవచ్చు. అట్లాగే ఎక్కువ ప్రయాణాలు చేసేవాళ్ళు సూట్ కేసులో కిట్ ఉండాలి. మహిళలకు మాత్రం హ్యాండ్ బ్యాగులో దీన్ని క్యారీ చేస్తే చాలా బాగా ఉపయోగకరంగా ఉంటుంది. ఇది లీ ఫార్మా అనే కంపెనీ వాళ్ళు తయారు చేస్తున్నారు. ఈ లీ ఫార్మా కంపెనీ వాళ్ళు ఎక్కువగా వాళ్ళ ప్రత్యేకత ఏంటంటే హెర్బల్ ఉత్పత్తులు, ఆయుర్వేద ఉత్పత్తులు, వాటిని తయారు చేయటంలో నైపుణ్యాలు సాధించారు, పరిశోధనలు చేశారు. ఈ లీ ఫార్మా కంపెనీ ఉత్పత్తులు ఇవన్నీ కూడా కాఫ్ అండ్ కోల్డ్ కిట్ మనకు కావాలంటే అమెజాన్లో ఆర్డర్ పెట్టాలి. అయితే వాళ్ళ కాఫ్ అండ్ కోల్డ్ కిట్ అంటే తెలవదు, మనం విడివిడిగా చెప్పాలి. ఇవన్నీ విడివిడిగా పెట్టుకోవాలి. ఇది రోలాన్ కోల్డ్ అని పెట్టాలి, ఇది స్టీమ్ మంత్ర అని పెట్టాలి, ఇది వసత్ తులసి అని పెట్టాలి, ఇదేమో LCGM అనే ట్యాబ్లెట్ పెట్టాలి. ఎందుకంటే మీ సౌకర్యం కోసం, మనం అర్థం చేసుకోవటం కోసం కాఫ్ అండ్ కోల్డ్ కిట్ అని మనం చెప్తా ఉన్నాం. అమెజాన్ వాళ్ళకి తెలియదు. అమెజానే కాకుండా కంపెనీ వాళ్ళకి తెలుసు. ఈ సెల్ నంబర్లు కంపెనీ వాళ్ళ వెబ్సైట్లో మీరు కాఫ్ అండ్ కోల్డ్ కిట్ అంటే వాళ్ళు 4 పంపించేస్తారు. 330 రూపాయలు 4 మందులు. ఇది lehealthdomain.com అనే వెబ్సైట్లో బుక్ చేసుకోవచ్చు. లేదా మరో 2 నంబర్లు కూడా ఉన్నాయి. ఆ నంబర్లకి ఫోన్ చేస్తే కొరియర్లో మన ఇంటికి పంపిస్తారు. 7702122599 7702122599. రెండో ఫోన్ నంబరు 9502897374 9502897374. ఈ ఫోన్ నంబర్లు, వెబ్సైటు స్క్రీన్ మీద కనపడుతుంది. దాంతోపాటు డిస్క్రిప్షన్ బాక్స్లో కూడా చూడొచ్చు. కనుక కాఫ్ అండ్ కోల్డ్ వచ్చిన వాళ్ళు యాంటీబయాటిక్ వాడద్దు. 2 రోజులు ఇంట్లోనే ఉండండి. ఇంట్లో మనం వేరుగా ఉండాలి, ఇతరులకు అంటించొద్దు. కారులో కూడా ఈ దగ్గు పడిచి ఉన్న వాళ్ళు ప్రయాణం చేస్తే పక్క వాళ్ళకి డ్రైవర్ కూడా అంటేస్తుంది. దీన్ని మనం హాస్పిటల్కి వెళ్లకుండా, డాక్టర్ల దగ్గరికి వెళ్లకుండా, మందుల షాప్కి వెళ్లకుండా మనం ఇంట్లోనే పెట్టుకుంటే 2 ఏళ్ళు పనిచేస్తాయి. కాఫ్ అండ్ కోల్డ్ కిట్టు, ప్రథమ చికిత్స కిట్టు, ఫస్ట్ ఎయిడ్ కిట్ లాంటిది. కనుక ప్రతి ఇంట్లో
మనం ఒక కాఫ్ అండ్ కోల్డ్ కిట్ ముందుగానే అవసరం ఉన్నా లేకపోయినా పెట్టుకుంటే అవసరానికి అక్కడికి వస్తుంది. అర్ధరాత్రి కాడ కావాలంటే మళ్ళీ మందుల షాపు పరిగెత్తాలి కదా. లేకుండా మన ఇంట్లో పెట్టుకోవచ్చు అతి తక్కువ ఖర్చుతో. ప్రకృతి ప్రసాదించిన వృక్ష సంపద నుంచి రసాయన రహితముగా లీ ఫార్మా అనే కంపెనీ వాళ్ళు తయారు చేశారు. ఈ లీ ఫార్మా కంపెనీ వాళ్ళు హెర్బల్ ఉత్పత్తులలో, ఆయుర్వేద ఉత్పత్తులలో న్యూట్రాసిటికల్స్ అని ఈ చిరుధాన్యాల నుంచి బిస్కెట్లు, చాక్లెట్లు తయారు చేయటంలో నైపుణ్యాలు, పరిశోధనలు విస్తృతంగా చేసి ప్రజలకు రసాయనాలు లేని మందులు అందించటంలో కీలకమైన ప్రముఖ పాత్ర పోషిస్తున్నారు లీ ఫార్మా కంపెనీ వాళ్ళు. కనుక కాఫ్ అండ్ కోల్డ్ కిట్ తప్పకుండా ఇంట్లో పెట్టుకోండి. మీకు అత్యవసర పరిస్థితిలో ఫస్ట్ ఎయిడ్ కిట్లా పనిచేస్తుంది. సో ఈ కాలానికి చాలా అవసరమైన విషయాన్ని ఇంతసేపు డాక్టర్ గారు మనకు చెప్పిండ్రు. సో ఈ 4ని కలిపి కాఫ్ అండ్ కోల్డ్ కిట్గా సార్ మనకు పరిచయం చేసిండ్రు. దీన్ని మీరు ఆర్డర్ పెట్టుకోవాలంటే అమెజాన్లో ఆర్డర్ పెట్టుకోవచ్చు, లేదా అమెజాన్లో అయితే అన్నీ సెపరేట్గా ఆర్డర్ పెట్టుకోవాలి ప్రతి ప్రోడక్ట్ని, లేదా సార్ చెప్పిన నంబర్స్ కానీ ఆ వెబ్సైట్ కానీ నేను మీకు డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను. అండ్ అట్ ద సేమ్ టైం మీకు స్క్రీన్ పైన కూడా కనిపిస్తూ ఉంటాయి. సో ఆ నంబర్స్కి కాల్ చేసి మొత్తం మీకు ఈ కిట్ కావాలని అడిగితే తప్పకుండా వాళ్ళు మీకు ఇంటికి పంపించేస్తారు కొరియర్లో. సో చూస్తూనే ఉండండి సుమన్ టీవీ. థ్యాంక్ యూ సో మచ్ సార్.